హాయ్ ఫ్రెండ్స్, మీరు గీయడం స్టార్ట్ చేశారా? లేక ఏమన్నా గీయాలి అని ఆలోచిస్తున్నారా? నేనైతే ఇండియన్ రోలర్ బోర్డ్ గీస్తున్నాను. దీనికోసం బ్రౌన్, డార్క్ బ్రౌన్, పర్షియన్ బ్లూ, స్కై బ్లూ, పేస్టల్ కలర్స్ యూస్ చేశాను. ఈ బర్డ్ మనల్ని ముఖాముఖిగా చూస్తున్నట్టు, ఐస్ మన ఫేస్ని చూస్తున్నట్టు ఈ పిక్చర్ నేను వేస్తున్నాను. ఇది గీయడం సులువే, మీరు ట్రై చేయండి. బర్డ్ గీయడం పూర్తయిపోయింది ఫ్రెండ్స్.